เตรียมม่วนซื่นกันเร็วๆ นี้ เพลงหลาน้อยอุ๋งอิ๋ง สิเป็นเพลงใดนั้น ผู้ใดแต่งนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล กับบรรยากาศอุ่นขึ้นมาจักนิดจักหน่อยครับ 25 องศาโดยประมาณ พี่น้องมิตรหมอแคน แฟนหมอลำ หลายหม่องหลายบ่อนก็คงสิหนาวเนาะ เบิ่งแยงสุขภาพกันเด้อครับเด้อ อากาศเปลี่ยนแปลง อุณหภูมิลดฮวบฮวบ มาเว้าฮอดจอดถึงครับ เรื่องราวของหลาน้อยอุ๋งอิ๋ง มื้อนี้เป็นมื้อพักมื้อเซาการถ่ายทำภาพยนตร์ เนื่องจากหลาน้อยอุ๋งอิ๋งนี่บ่สบาย แม่น้อยบ่สบาย เว้าง่ายๆ ครับ ทีมงานรถตู้บ่สบาย เนื่องจากสู้กับความเย็น อากาศที่เปลี่ยนแปลง อดตาหลับขับตานอน ติดต่อกันหลายมื้อ ร่างกายก็รับบ่ได้เนาะพี่น้องเนาะ ก็เอาใจซอยเป็นกำลังใจให้ครับ มาเว้าฮอดจอดถึงเรื่องราวดีๆ ครับ ของหลาน้อยอุ๋งอิ๋ง ทางด้านอาจารย์ยุ้ย มณศักดิ์ ได้ออกมาเปิดเผยเรื่องราวของเพลงใหม่หลาน้อยอุ๋งอิ๋ง ผู้แต่งเป็นไผครับ อาจารย์ยุ้ย มณศักดิ์ คอลแลบกันกับผู้เฮ็ดดนตรีที่มีชื่อเสียงโด่งดัง นั่นก็คืออาจารย์จินนี่ ภูไท แล้วนี้พบกันแน่นอนครับ อาจารย์ยุ้ย มณศักดิ์ เพิ่นได้ออกมาเปิดเผยแบบนี้ครับ เร็วๆ นี้เพลงใหม่ อุ๋งอิ๋ง เพชรบ้านแพง ยุ้ย มณศักดิ์ จินนี่ ภูไท สร้างสรรค์ เชื่อได้เลยว่าพี่น้องมิตรหมอแคน แฟนหมอลำ ใจจดใจจ่อ ตั้งตารอแน่นอนครับ หลังจากที่หลาน้อยอุ๋งอิ๋งนี่ออกผลงานเพลง แล้วก็เงียบหายไป ล่าสุดนั่นก็คือเพลงประกอบภาพยนตร์ คายอ้อ เทพ หรือว่าเพชรชาวดิน ที่เฮาได้ยินได้ฟังเนาะ บนเวทีสาวน้อยเพชรบ้านแพง ก่อนหน้านั้นครับ สาวส่ำน้อยคอยฮัก แล้วก็ทิ้งช่วงมาเป็นปีก็ว่าได้ ก่อนสิมา มาหยังครับ ก่อนสิมาออกผลงานเพลงประกอบภาพยนตร์ แล้วเพลงหยังอีก เพลงที่เข้าห้องอัดไปเมื่อบ่กี่วันที่ผ่านมา บ่กี่มื้อที่ผ่านมากับพ่อ นั่นก็คือเพลงคู่ ก็รอวันเวลาที่จะปล่อย เพลงนี้สิเข้าห้องอัดตอนใด พี่น้องมิตรหมอแคน แฟนหมอลำ ผมเชื่อได้เลยว่า ตั้งตารอ ตั้งตาคอยแน่นอน มันสิเป็นเพลงหยังนั้น รอลุ้นครับ รอวันเวลาที่มันเหมาะสม เพราะในช่วงนี้กะสถานการณ์บ้านเมืองของเฮามันกะบ่นิ่งเนาะ บ่อยู่นิ่ง มันยังบ่ทันเป็นปกติว่าซั่นเถาะ ก็เลยเกริ่นไว้ก่อน อัดไว้ก่อนจั่งซี้นะครับ เป็นกำลังใจให้ครับ สำหรับหลาน้อยอุ๋งอิ๋ง ในผลงานการถ่ายทำชีวิตเจ้าของ สู้กับงานคัก มื้อหยุดมื้อเซาก็บ่ได้หยุดพัก บ่ได้หยุดเซา พักรักษาตัว มื้อแลงนี่ก็มีหนังครับ หนังฉายอยู่ที่บ้านแพง โรงเรียนบ้านแพงหนองเหนือเนาะ ถ้าจำบ่ผิด หม่องที่สาวน้อยเพชรบ้านแพงสิไว้เปิดวงนั่นล่ะ แต่ว่าน้ำท่วม แต่สาวน้อยลำเพลินโชว์ได้มีโอกาสไปลงทำการแสดงหม่องหั้นพอดี ก็อย่าลืมไปม่วนไปซื่นครับ เป็นกำลังใจให้กันและกัน โต้ฤดูหนาว ใส่เสื้อหนาๆ ไปครับ หรือไปนั่งผิงไฟอยู่ เก็บเกี่ยวบรรยากาศเก่าๆ สมัยแต่กี้แต่ก่อน หอบสาด ข้ามท่งข้ามท่า ย่างไปหาเบิ่งหนังครับ สมัยแต่ก่อนเนาะ หนังบ่แม่นดิจิตอลคือสมัยซุมื้อ เป็นหนังเตาถ่าน เด็กน้อยบ้านนอกบ้านนานี่ อายุ 30-40 ปีนี่ครับ ผมว่าได้เคยสัมผัสแน่นอนกับบรรยากาศหอบสาดหอบเสื่อ ย่างข้ามท้องไร่ปายนานี่ ไปในหมู่บ้าน อยู่ไกลๆ ครับ บางเทื่อก็นอนกลางทางก็มี กลับมาบ่ฮอดบ้าน ย่างลัดท่งลัดท่าไป เป็นบรรยากาศม่วนซื่นในช่วงสมัยนั้นครับ ณ ยุคปัจจุบันนี่ก็หาได้ยาก หาได้ยากที่สิมีหยังครับ หอบสาดหอบเสื่อ ข้ามท่งข้ามท่าไปเบิ่งหนัง ส่วนนี้ ซุมื้อเพิ่นมีมอเตอร์ไซค์เนาะ เพิ่นมีรถมีลาแล้ว แต่สมัยแต่ก่อนนี่มีแต่ย่างกับย่างครับ 2 ทุ่มเพิ่นฉายหนัง ห้าเรื่องมี มันเป็นหนังแถมซนสอดแจ้งจ่างป่าง บางเทื่อก็แจ้งจั่งค่อยกลับบ้านกลับซองก็มีครับ บ้านอยู่ใกล้ๆ แต่ถ้าบ้านไกลแหน่ก็ข้ามมื้อข้ามคืนครับ ย่างกลับมาบางเทื่อฮอดบ้านเกือบค่อนแจ้งก็มี นั่นคือเรื่องราวชีวิตของเด็กน้อยผู้หนึ่งครับ ที่ได้เคยสัมผัสชีวิตวัยนั้นมา เป็นบรรยากาศม่วนอีกแบบหนึ่งในตอนเด็กน้อย นี่ล่ะบอสโจเพิ่นเลยหยังครับ เพิ่นเลยคิดย้อนไปวัยเด็ก ย้อนไปวัยเด็กน้อย สมัยแต่เก่าแต่แก่ แล้วก็เอามาให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่ง คายอ้อ ออกจากโรงภาพยนตร์ สู่หนังกลางแปลง หลายจงหลายจอ ซื้อลิขสิทธิ์ไป เพื่อฉายให้มิตรหมอแคนแฟนหมอลำได้เบิ่ง บ่ว่ายโสธร บุรีรัมย์ สุรินทร์ จั่งซี้นะครับ พี่น้องไปเบิ่งไปแยงครับ เป็นกำลังใจให้กันและกัน ส่งพลังบวกให้กันและกัน สำหรับหล่าน้อยอุ๋งอิ๋งก็ขอให้ส่วงให้เซา หายวันหายคืน แข็งแรง มาสู้ต่อกับงาน เพื่อสร้างให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยงกันต่อไป ขอบคุณพี่น้องที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องที่ได้เข้ามาแยงนะครับเด้อ ช่องไทยศรีเกษแชนแนล อยู่ดีมีแฮงสู่คู่สู่คนครับ พ้อกันคลิปหน้า สบายดีครับผม